자, 마이크 테스트. 자, 마이크 테스트. 예, 시청자 여러분 안녕하십니까? 반갑습니다. 토크작도 작은 도박사입니다. 일단 화면 넘기고 나서 시작하도록 하겠습니다. 자, 오늘 11월 5일 금요일 오전 1시 50분에 방송과 녹화를 시작하겠습니다. 제가 어제 올렸던 게 있죠. 뭐냐면 자, 요거 투수 개인사 잡담 하나만 쓰고 가용이라는 글쓴이에 대해서 부연 설명을 하고자 이렇게 방송과 녹화를 하게 되었습니다. 자, 여기서 제가 말씀드리고 싶은 게 파트라 가지고 이번에 언어 재활사와 관련해서 좀 말씀드리고자 합니다. 여기 댓글 한번 보도록 하죠. 보자. 아픈 분인가 봐요. 분인가 보네요. 아픈 분인가 보네요. 안타깝다. 금융치료 각인가. 이분 약간 어제 의사 면허증이나 간호사 면허증이 없다고 말했죠. 그 말은 즉슨 뭐냐, 돌팔이란 얘기죠. 그 부분을 말씀하고자 이렇게 영상을 스트리밍하고 녹화하게 되었습니다. 즉 이것들은 다 돌팔이라는 거죠. 그러니까 의사 면허증, 간호사 면허증도 없는데 함부로 준동질하는 준동질하고 선동질이죠. 아직 근본이나 근거들 하나도 없이 함부로 말하고 다닌다는 얘기죠. 글쓰이랑 운영자의 관계는 잘 몰라요. 아직 그 게시물 아마 존재하고 있을 겁니다. 자, 국시원이죠. 말하자면 한국보건의료인 국가시험원이라 해서 줄여서 국시원이라 불리죠. 여기선 의사나 간호사 면허증 시험 보는 곳이라 보면 됩니다. 그런데 글쓴이하고 댓글 달리신 분들은 국시원에 대한 존재를 모르고 있습니다. 진짜 하나도 모르고 함부로 준동질 하고 있다는 소리죠. 제가 분명히 말씀드렸죠. 물증 증거를 가지고 그걸 하라고 내가 얘기했을 텐데, 자, 분명 그 운영자한테 경고 이메일 보냈음에도 불구하고 읽음으로 표시돼 있더라고요. 그래서 벌써 이 게시글이 삭제되거나 해야 되는데 그런 조치를 안 했다는 건 저를 오히려 만만히 보고 무시하고 있다는 얘기죠. 상식이 없다고 말씀하셨죠? 그 운영자분이. 다시 한번 읊어보고 그 국시원 화면을 넘어가도록 하겠습니다. 자, 상식 6. 사람들이 보통 알고 있거나 알아야 하는 지식, 일반적 견문과 함께 이해력, 판단력, 사리 분별 따위가 포함된다 라고 나와 있죠. 근데 상식이 없다는 거 제가 여기서 어느 걸 얘기하는 건지 모르겠어요. 보다 구체적으로 말씀해 주셔야 뭘 보완하든가 해야 할 거 아닌가요?
아니, 그 국어 시간에 뭘 배웠죠? 문학만 가르치는 교사한테 세뇌를 당하셨나요? 아울러 에센스 국어 사전 특수 장정에서 한번 찾아보도록 하죠. 예, 상식을 말하자면 일반 사람으로서 가져야 할 일반적인 지식, 이해력, 판단력이라고 나옵니다. 근데 제가 뭘 상식이 없는지 그걸 말씀해 주셔야 되는 거 아닌가요? 그냥 글쓴이의 말만 믿고 그렇게 함부로 글빠진하면 그때 어떡하란 말입니까? 아, 그냥 눈에 보이는 게 전부라고 그렇게 믿고 다니세요? 눈에 보이지 않는 것까지 본질을 파헤쳐봐야 그게 정상이 아니었던가요? 아니, 일개 스트리머가 뭘 알고 함부로 그렇게 선동질에 놀아나는지 이해가 안 가네요. 한번 여기 찾아볼까요? 자, 저는 뭐 PDF 파일이나 스크린샷 준비 안 한 채로 이렇게 직접 검색하는 장면을 보여줬습니다. 보시면 어 글쓴이 닉네임 그대로인데 여기 앞에 거 보면 예, 바뀌었죠. 세 글자에서 다섯 글자로 바뀌신 걸 보일 겁니다. 저의 이메일을 받고 나서 비공개로 전화한 건진 잘 모르겠으나 확실한 건 일단 이메일 받고 심적인 변화가 왔다는 증거입니다. 굳이 닉네임을 해야 할 이유가 있는 건지는 잘 모르겠더라고요. 자, 처음부터 읊는 거는 그냥 앞에 동영상을 그냥 보시면 되겠습니다. 근데 온라인상에서 뭐 아픈 분인가 보네요. 근데 아픈지 정상인지 그걸 어떻게 아세요? 아니, 본인이 뭐 의사 면허증이나 간호사 면허증은 소지하고 계시는지요? 그런 면허증 없는 상태에서 함부로 진료하면 돌팔이라고 놀린다고. 언어적 사고력 있으면 함부로 말하지 말라는 말일세. 자, PDF 파일하고는 달리 스크린샷 파일이거든요. 그냥 원본 화면은 이렇습니다. 지금 들어가고 싶어도 못 들어가거든요. 원래 그 트위치 아이디로 로그인 하고 했는데도 뭐 휴대폰 인증하라는 그 절차를 했음에도 불구하고 아무리 몇 번을 시도해도 그게 인증이 안 되더라고요. 일단 들어갈 수 없기 때문에 이렇게 제가 준비한 PDF 파일하고 스크린샷을 대체해서 이렇게 설명해 드리는 겁니다. 예, 이렇게 알아두시면 되겠고요. 스크린샷 그 PDF 파일하고 스크린샷의 그 화면 차이는 나겠으나 내용은 똑같습니다.
예, 그냥 보시면 그냥 PDF 파일하고 화면의 형태가 다르겠으나 뭐 앞에 PDF 파일하고 내용은 똑같이 일치합니다. 이걸 가지고 뭐 주작이라고 고소하면 저도 그게 기꺼이 맞대응하겠고요. 뭐 경찰서나 검찰청에서 뭐 증거물 제시하라 오라면 그 또한 마다할 이유가 없고요. 그럼 진짜 종이 생각날 때마다 스트레스 받는데 뭐 절 보고 뭐 어떡하란 얘기예요? 그러면 진짜 세상 이상한 사람들 많은데 그 뭘 어쩌란 말이에요? 그 중립적인 태도를 가지고 댓글을 달았더라면 제가 이렇게까지 나올 리가 없죠. 중립을 유지 않은 채로 어느 쪽에 편을 들어와 가지고 옹호를 하니까 제가 그렇게 화나는 겁니다. 이렇게 보여드릴 건 사단 한국언어재활사협회하고 국시원의 언어재활사 시험정보 이걸 보여드리려고 합니다. 이 사건을 계기로 제가 언어재활사를 되려고 하는 이유가 또 다른 이유로 생겼습니다. 저한테 원인 제공뿐만 아니라 동기부여를 해준 셈이죠. 그럼 제가 언어재활사 자격증 가지고 뭐 활동하더라도 의사나 간호사한테 돌팔이란 소리를 함부로 못하겠죠. 왜냐, 국시원에서 시험을 치르고 나서 보건복지부에서 교부를 받은 것이기 때문에 의사와 간호사 면허증도 그와 똑같은 그 절차거든요. 그러므로 언어재활사 자격증 가지고 돌팔이라고 함부로 말할 수는 없겠죠. 다만 법률에 의해서 뭐 벌칙란에서 뭐 특정한 범죄를 저질 경우는 제외하고는 크게 제약받을 일은 없다고 보시면 되겠습니다. 한번 내용을 여기 일단 큰 내용을 보고 그다음 한번 제목만 가지고 읊어보겠습니다. 가장 먼저 개요죠. 언어재활사란 생활에 발생할 수 있는 의사소통에 어려움이 있는 대상자들의 중재 및 재활을 담당하는 전문가를 말한다. 현재 우리나라에는 사설기관, 복지관, 대학 부설기관, 병원 등에 언어 치료실이 개설되어 있으며 그 대상은 학령 전기, 영유아부터 노년기의 언어 장애인까지를 포함한다. 출처는 한국언어재활사협회죠. 즉 사단 범위인 여기를 얘기하는 거거든요. 수행 직무. 언어재활사는 언어 습득 과정이나 언어 처리 과정의 결함을 보임으로써 다른 사람과 원활한 의사소통을 하기 어려운 사람들에게 전문적인 진단과 훈련을 실시하는 전문가를 말한다. 언어 재활사의 주 대상이 되는 의사소통 장애는 다른 사람과 의사소통을 하는데 어려움을 갖는 장애로 언어 발달 장애, 조음 음문 장애, 유창성 장애, 음성 장애, 신경 언어 장애로 나눈다. 출처도 역시 한국언어재활사 협회입니다. 즉 말하자면 국가 공인 자격증이라고 이렇게 인정해 주고 있죠. 다시 말해서 국가에서 전문 자격증을 말해 주고 있다는 얘기입니다. 아시겠죠?
여기 사단 한국 언어사 재활사 협회는 제목만 읽도록 하겠습니다. 언어 재활사의 정의. 생애 중 발생할 수 있는 의사소통의 문제, 즉 언어와 말에 어려움이 있는 대상자들의 중재 및 재활을 담당하는 직업을 말합니다. 천천히 읽어볼게요. 여기요. 언어 발달 장애란 무엇일까? 저음 장애란 무엇일까? 음성 장애란 무엇일까? 유창성 장애란 무엇일까? 신경말 언어 장애란 무엇일까? 청각 언어 장애란 무엇일까? 이렇게 구성되어 있습니다. 앞에 그 사건에 의해서 제가 언어 재활사를 되겠다는 또 다른 이유가 생겨버린 것이죠. 예, 앞으로 저에게 이런 말이나 행동한 것에 대해서 크게 느끼시고 반성하는 시간을 가져야겠습니다. 방송에도 모자랄 판국에 이렇게 비공개로 전환한 지 오래됐더라고요. 오래된 게 아니라 그때 읽은 날짜가 8월 달이었던 걸 기억하고 있거든요. 자세한 사항은 그 명예훼손에 고소당할 수 있으므로 생략하겠습니다. 그러니까 국시원도 안 들어가 본 분이 이렇게 함부로 말하면 안 되죠. 그럼 제가 보면 어떻게 판단하냐면 그냥 겉모습만 판단하는 건 아니고 그냥 언어를 가지고 이제 속내를 들여다보듯이 이렇게 확인하거든요. 즉 언어는 정신이다라고 이렇게 표현하거든요. 그걸 보여드릴게요. 자, 요 구절입니다. 언어는 곧 정신이다. 혹은 언어가 없으면 국가, 나라는 있을 수 없으며 역사도 존재하지 않는다. 이거거든요. 다시 말해서 언어가 없으면 국가가 존재할까요? 뭐 그뿐만이 아니죠. 나아가서 언어가 없으면 그 성경책도 존재하지 않겠죠. 왜냐? 언어가 존재하지 않는데 성경책이 존재할 리가 없죠. 동물도 말은 못하지만 소리를 내잖아요. 소리조차도 없으면 이 세상에 만물이 존재할 리가 없으니까요. 그 근본을 가지고 말씀하셔야지 겉모습만 보고 그냥 주관적인 그냥 견해를 가지고 말씀하시면 안 되죠. 예, 앞에 이 내용처럼 말하는 거죠. 오늘 제가 맨 앞에서 다루려게 바로 특수 개인사 잡담 하나만 쓰고 가영 제가 이걸 왜 다루는지 저의 의도를 이해해 주셨으면 좋겠습니다. 지금 네이버 블로그 이거 들어가도 이미 삭제되어 있어서 들여다볼 수는 없으나 그 전에 미리 제가 PDF 파일로 저장해 놨기 때문에 뭐 비공개를 하든 삭제를 하든 아무 상관이 없습니다. 조회수를 한번 볼까요? 여기는 50이라 써져 있거든요. 물론 스크린샷에도 50이라고 나와 있거든요. 여기 눈 모양 있죠?
근데 여기는 안 나와 있네요. 지금 운영자의 닉네임, 글 제목, 글쓴이 닉네임 말고는 이게 전부입니다. 제 생각에 아마 그 조회수가 더 넘었을 거라고 보고 있거든요. 아무런 근거 없이 이렇게 마치 그냥 글쓴이가 이게 보인 게 전부라고 믿고 이렇게 세뇌 당해서인지 이렇게 선동질하고 있다는 거거든요. 이런 사고방식 가진 사람은 재활의학과의 언어재활사나 저한테 국어의 문법 교육을 받으셔야겠는데요. 못 받겠다면 그거는 그냥 겁쟁이라고 인정하겠습니다. 아시겠죠? 얼마나 자기 자신이 무력하고 나약한지 깨달으시란 말입니다. 추천 2 한 사람 이게 뭐죠? 그러니까 국어 시간에 문학만 가르치는 교사한테 세뇌를 당하셨나요? 아마 대부분 문법 용어를 말해도 전혀 못 알아들을걸요? 왜냐? 국어 시간에 문학만 가르쳤기 때문에 알아들을 리가 없다는 말일세. 이렇게 선동질하니까 뭐 명예훼손이나 모욕죄로 고소당할 수 있다는 말입니다. 이것만 가지고도 허위 사실 적시 명예훼손으로 고소할 수 있는 명분을 제공하는 셈이라고요. 마지막 하나 더 볼게요. 이게 얼마나 이중성 띄는지 안 보여드리려고 했는데 보여드리게 만드네요. 예, 찾았습니다. 예, 바로 이거거든요. 아무 관련 없다고 말씀하실 수 있어서 제가 다시 한번 보여드릴게요. 자, 나이스 게임 TV 신뢰하던데 거기 커뮤니티 사이트를 하는데 이제 여기서 시작되죠. 아마 예전에 사이트를 폐쇄하고 나서 그 네이버 카페로 전향한 것 같습니다. 바로 이거죠. 자, 제목하고 내용이 다를 수 있는데 블로그 주소하고 정확히 일치합니다. 잘 보세요. 자, 분명히 보셨죠? 자, 링크 열기에서 보이시죠? 하나로 틀린 게 있으면 고소해 주십시오. 주작했다고. 허위 적시 명예훼손으로 고소하시면 저도 지금 가지고 있는 증거를 다 제출할 의향이 있거든요. 근데 무슨 병인데 그 의사 면허증이나 간호사 면허증은 가지고 계시나요? 제가 봤을 땐 없는 것 같거든요. 왜냐? 국시원도 모르죠. 보건복지부도 모를걸요?
그 의사 면허증이나 간호사 면허증 시험을 보는 방법을 전혀 모르시니까 함부로 그 선동질 하는 거 보니까 그냥 사고방식이 그냥 돌팔이인 것 같습니다. 아시겠죠? 왜 이렇게 이중성이 띄죠? 아니, 키읔키읔 이게 많은데, 왜 여기서는, 왜 이렇게 이중성이 다르죠? 여기는 완전 분위기의 온도차가 다르거든요. 댓글 보면 여기서 이번엔 아주 그냥 작정하고 선 넘으려는 것 같음 하. 아니, 그 온도차가 왜 이렇게 다르시냐고. 아니, 여기 카페에서는 진짜 키읔키읔키읔키읔 무슨 병인가 싶네요. 존나 시실 쪼개다가. 아니, 왜 여기서 댓글에서는 한숨 쉬듯이 나오냐니까. 아니, 그 저한테 맞서서 이길 자신이라도 있으세요? 아니, 몇 명 더 있지 않을까? 그 본인이 아마 잘 아실 텐데 말인데. 왜 이런 선동질 하죠? 지금 보시다시피 이미 공연성이 드러난 지 오래거든요. 두 개 다, 두 개 게시물은 다, 정확히 일치하죠. 이 블로그 주소를 통해서 저를 피해자가 아닌 가해자로 몰아가고 있다는 얘기죠. 본인이 먼저 시비를 걸어놓고 나서 마치 저를 시비를 건 사람처럼 가해자로 몰아가고 있다는 얘기죠. 뭐 여기 뭐 아무리 뭐 비공개를 전환하거나 삭제하더라도 이미 저장되어 있으니까 걱정을 하지 말라는 말일세. 제가 족같이 상식이 없다고요? 아니 전 운영자님하고 그 뭔지 잘 몰라요. 근데 왜 마치 저를 알듯이 왜 이런 말투를 쓰시냐는 말입니다. 전 이 운영자에 대해서 전혀 몰라요. 그냥 경고 이메일 보낸 게 처음이자 마지막이거든요. 중립적인 태도를 취하지 못할 망정 이렇게 비공개로 전환해놨죠. 자, 그러므로 재활의학과의 언어 재활사한테 진료를 받든가 아니면 저한테 국어의 문법 교육을 받으셔야 돼요. 설마 겁이 나서 못 받으시려는 건 아니시겠죠? 앞으로 이 일을 계기로 이제 유튜브를 활동하고자 이렇게 신호탄을 올리게 되었습니다. 물론 어떻게 보면 작은 난쟁이와 쏘아 올린 공처럼 떠올릴 수도 있겠고요. 이제 앞으로 이렇게 유튜브 활동을 스트리밍과 녹화를 덤으로 이제 시작하게 되었습니다. 이제 앞으로 이렇게 활동하도록 하고요. 시간대를 아직 정하진 않았습니다. 뭐냐면 제가 아직 그 방송 시간 날짜를 이게 정하는 게 매우 어렵더라고. 이게 예를 들면 오후 9시인데 오후 9시 넘게 이렇게 좀 넘어가는 경우가 있어요. 그렇기 때문에 제가 함부로
시간을 정하지 못한 이유가 그겁니다. 물론 시간 정해긴 해야겠죠. 어떤 시청자분은 7시에 해 주세요. 8시에 해 주세요. 이럴 수 있으니까 한번 한번 생각해 보고 결정하도록 노력해 보겠습니다. 자, 이로써 투수 개인사 잡담 하나만 쓰고 가용. 스트리밍과 녹화 이제 두 번째까지 이렇게 마무리하게 되었습니다. 어제 제가 할 말을 다 못해 가지고 이렇게 한 번 더 하게 된 이유가 맨 앞에서 말씀드렸다시피 부연 설명 못한 부분이 있습니다. 그렇기 때문에 그래서 오늘 이렇게 스트리밍하고 이렇게 스트리밍과 녹화를 같이 해가지고 널리 알리게 되었습니다. 지금까지 토크작도 작은 도박사였습니다. 시청자 여러분 시청해 주셔서 감사합니다.